บ่น่าเชื่อเลยว่าหลังจากเฮ็ดบุญกฐินสำเร็จเสร็จสิ้นเรียบร้อยแล้ว ทางหลวงพ่ออยู่ที่วัด เพิ่นจะมอบสิ่งศักดิ์สิทธิ์ซึ่งเป็นของล้ำค่าประจำวัด ให้กับบ่าวภูศรีวิไลได้ไปประดิษฐานอยู่ที่บ้าน ที่สำคัญได้เอามาเจิมหัวให้บรรดาลูกๆ เต้าๆ พร้อมกล่าวคำอวยพรให้โด่งดังเปรี้ยงปังได้มาลัยทุกวี่ทุกวันว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจเบาลาว ในคลิปนี้พวกเฮายังติดตามการเคลื่อนไหวน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่ ที่เป็นตาฮักเป็นตาแพงคนนี้เช่นเก่าเช่นเคยเนาะ มื้อเช้านี้ก็เป็นงานแห่กฐิน มาอีกคลิปหนึ่งเจเบาลาวก็มาเฮ็ดคลิปเกี่ยวกับโฮงทอกโฮงทานของธิดาลาว ลูกสาวของพ่อพ่อแม่แม่ ได้ร่วมกับพ่อภูแม่เพิ่ง และก็กับญาติพี่น้องพากันจัดโรงทาน และถ้าบ่มีพ่อพ่อแม่แม่โอนเงินมาให้ ก็คงจะเกิดขึ้นบ่ได้นั่นเอง แล้วคลิปล่าสุดนี่นะท่านผู้ชมเอ้ย เจเบาลาวก็เข้าไปสอดส่องว่าจะมีอีหยังแปลกหูแปลกตาบ่ กะส่วนใหญ่แล้วไปเห็นน้องขึ้นแสดงอยู่บนเวทอกเวที มี FC แฟนคลับกะไปมอบมาลัยน้ำใจมอบทิปหน้าเวที กะได้ไปคนละพวงเป็นสายสะพาย ถึงว่ามันจะเป็นเงินอันน้อยนิด แต่ก็มีความภาคภูมิใจ ถ้ามาคิดไล่ใส่คันใช้ชีวิตอยู่ทางฝั่งลาวอีกล่ะ โอ้ย ก็เปรียบเทียบกันบ่ได้ เงินมาลัยส่ำนั้น ก็ถือว่าอยู่ทางฝั่งลาวนี่ต้องหาประมาณ 3-4 วันพุ้นเด้จึงได้ส่ำนั้น เพราะฉะนั้นแล้วอันนี้มันเป็นนิมิตหมายที่ดี ความผูกพัน ความสามัคคีกันภายในชุมชน และก็จะเป็นการแจ้งเกิดน้องธิดาลาว คนอยู่ในชุมชนบางคนก็อาจจะฮู้จัก บางคนก็ยังบ่ฮู้จักธิดาลาวก็จะเป็นไปได้ แล้วมื้อนี้เป็นปางบุญใหญ่ คนในชุมชน คนในหมู่บ้านมารวมตัวกัน เป็นการแจ้งเกิดอีกครั้งหนึ่งว่าธิดาลาว ลูกสาวพ่อพ่อแม่แม่หน้าตาเป็นแบบนี้ น้องมาแต่ไส เป็นคนประเทศใด เป็นหยังฮ้องเพลงคือว่าเป็นกระแสแท้ เนาะ แล้วมันเกิดอีหยังขึ้นวาติ อยู่บ่อยู่ก็มีคลิปสั้นๆ คลิปหนึ่งหลุดลอดออกมา ทั้งหลวงพ่อเพิ่นก็ยืนอยู่ทางด้านหลังของพ่อภู พ่อภูก็จับเอาเนาะ น่าจะเป็นพระองค์หนึ่ง ซึ่งเพิ่นเขียนว่าพระพิฆเนศทรงสร้างเอราวัณ ว่าซั่น เป็นสิ่งศักดิ์สิทธิ์เนาะ เป็นพระศักดิ์สิทธิ์อีกองค์หนึ่ง ที่พวกเฮาไทยลาวพากันเคารพและนับถือบูชามายกขึ้นเอาเหนือหัว ในเมื่อทั้งพระครูหรือว่าพระอาจารย์เพิ่นมอบให้ ทั้งพ่อภูและลูกๆ เต้าๆ ก็บ่ปฏิเสธ ยกอ้อยอคายฮับเอาโจมเอา ยกขึ้นเหนือหัว ทั้งลูกๆ เต้าๆ ก็คุเข่าเอา ก็เลยเอามาเจิมหัวให้แต่ละคนแต่ละรายแต่ละรายไปเลย ท่านผู้ชมเห็นบ่ล่ะ เฮ็ดความดีสร้างความดี มันก็จะมีสิ่งดีๆ ตอบแทนแบบนี้ล่ะ ท่านผู้ชม FC แฟนคลับ อันนี้มันเหนือความคาดหมายของเจเบาลาวคิดไว้เด้ เจเบาลาวคิดไว้ทีแรกก็คิดว่า มื้อวานนี้กะเกียม มื้อนี้แห่กฐินไปมอบให้ มอบต้นกฐินให้ทั้งวัดแล้ว แล้วก็จะแล้วไป ในเมื่อเจ้ามีความบริสุทธิ์ใจ เจ้าเฮ็ดเพื่อพระพุทธศาสนา เฮ็ดเพื่อพระเพื่อสงฆ์ เฮ็ดเพื่อวัดเพื่อวา เป็นการรักษาศาสนาเอาไว้ ในเมื่อเจ้ามีความจริงใจแบบนั้น ทั้งพระทั้งสงฆ์องค์ข้าเจ้า ข้าเจ้าก็ต้องมีสิ่งตอบแทนให้แก่บุคคลที่ทำความดี อีกอย่างนะ กลุ่มคนเหล่านี้ล้วนแล้วแต่เป็นศิลปิน ต้องได้ใช้ปากใช้มันสมองหาอยู่หากิน ทั้งวัดทั้งวาเพิ่นมีของดี เพิ่นก็อยากจะมอบให้เอาไปบูชมบูชา เพื่อเฮ็ดให้หน้าที่การงานอาจจะโด่งจะดังเปรี้ยงปังขึ้นกว่าเก่า สิ่งที่มองบ่เห็นบ่ได้หมายความว่าเพิ่นบ่มีเนาะ สิ่งที่เฮาบ่เชื่อบ่ได้หมายความว่าลาวจะบ่ศักดิ์สิทธิ์ บางทีเฮาไปกราบไปไหว้ มันอาจจะมีสิ่งบางอย่างดลบันดาลให้เฮามีการมีงาน เฮ็ดให้ชื่อเสียงของพวกเฮาโด่งดังเปรี้ยงปังขึ้นไปกว่าเก่าก็เป็นได้ เฮาเป็นคนชาวพุทธ ชาวลาว ชาวไทย เจอสิ่งลี้ลับแบบนี้ เจอพระพุทธรูปแบบนี้ เฮาต้องน้อมกราบฮับเอามาไหว้ดีอยู่แล้ว พ่อครูศรีวิไลเฮ็ดถูกต้องท่านผู้ชม ทีแรกเจบ่าวลาวก็ เอ้า เมื่อวานนี่หาก็ยกอ้อยอคูเด้ ยกขันขมาขันห้าเด้ มื้อนี้สิยกอีกแล้วบ่ อยู่วัดน่ะ ไปเฮ็ดหยังผิดอีกน้อ ว่าซั่น บาดที่จริงแล้วเบิ่งไปเบิ่งมา บ่แม่นเด้ ทางวัดมอบให้ โอ้ยเนาะ ลูกๆ เต้าๆ ทั้งสามคนก็คำฮู้ ฮู้จักความ คุเข่ายอมือยกขึ้นเหนือหัว ท่านผู้ชม รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้สั้นๆ ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เพื่อสิได้อุ้ม เออ เพื่อสิได้อุ้ม สว่างเด้ ขึ้นสำลีเกลือเด้ มีแต่คนฮักคนหอม ชื่อเสียงโด่งดัง มาไล่ได้หลายๆ ได้ที่ใดก็ได้ เสียงดังฟังชัด ที่สำลีล่ะ บ้านโบราณก็เลย เก่าของแกพ่อได้ ให้หลานเป็นผู้รักษาต่อ เห็นผู้ที่จะ เพียง ก็เห็นผู้ที่จะมีคุณต่อพระศาสนา เจบ่าวลาวบ่ฮู้ว่าเป็นหยัง เจอสิ่งลักษณะแบบนี้ คือทั้งเว้าทั้งเล่าทั้งขนหนาวแตกไปเพือบๆ จักเป็นหยังเฮ้ย เจบ่าวลาวอาจจะมีสัมผัสที่หก เพราะเคยเห็น เคยสัมผัส เคยรู้สึกหลายๆ ครั้งแล้วแหละ เคยเห็นก็สองครั้งแล้ว เห็นเป็นเงา เคยมีความรู้สึกนึกคิดก็หลายครั้งแล้ว ท่านผู้ชม FC แฟนคลับ อาจจะมีสัมผัสที่หก คือเพิ่นก็เป็นไปได้ อันนี้คือการเคลื่อนไหวล่าสุดของน้องธิดาลาว ท่านผู้ชม เดี๋ยวไปฟัง FC แฟนคลับเขาเจ้ามีความคิดความเห็นคือแนวใดแด่เนาะ บัดนี้เนาะ ผู้นี้ก็บอกว่า โอ้ สาธุ ว่าซั่นเด้ เล่นของอีกต่างหาก แม่นแล้ว คนบ้านเฮาบ่ว่าจะลาวจะไทย อยู่วงการหมอลำวงใหญ่ๆ เขาก็เล่นของหมดหั่นแหละ มีเศียรพ่อแก่ มีคายอ้อยอคู ไปบูชมบูชาบวงสรวงทุกปีทุกอันนั้นได๋ ทุกๆ วันด้วยซ้ำไปได๋ บางวงน่ะ คนนี้บอกว่า สาธุ สาธุนำเด้อ ว่าซั่น เยี่ยมเลย คนนี้บอกว่า ปังมาก ว่าซั่นเด้ คนต่อมาก็ได้ แล้วก็คนนี้บอกว่า สาธุ สาธุ ขอให้โด่งดังทุกคนเด้อ ค่ะ ลูกๆ ศรีวิไล ศรีวิไลแม่นหยังนี่ ลูกๆ ศรีวิไล ทุกๆ คนจ้า ว่าซั่นเด้ เนาะ เอ้า สำหรับคำคิดคำเห็นก็ยกมาจักสองสามคำคิดคำเห็นก็แล้วกัน สิบ่เว้ายาว ท่านผู้ชม FC แฟนคลับ จบคลิปนี้แล้วเจบ่าวลาวก็จะไปเกือเป็ดเกือไก่ ไปเกือกบ แล้วจะห้างเครื่องห้างของไปทำมาหากิน ค่ำคืนนี้เจบ่าวลาวนัดกันกับหมู่กับพรรคกับพวกจะไปดำปลาว่าซั่นเด้ อยู่หน้าเขื่อนน้ำซวง ทางเหนือของนครหลวงเวียงจันทน์ ห่างจากบ้านเจบ่าวลาวไปก็ประมาณ 50 กว่ากิโล ขี่มอเตอร์ไซค์ไปสองคน เดี๋ยวมาลุ้นเบิ่งว่ามันจะหมานหรือบ่หมาน คันหมานเจบ่าวลาวก็จะบอกให้ทุกคนได้รับได้ฮู้ เผลอๆ ไปนี่เจบ่าวลาวจะไปถ่ายเป็นคลิปเรียลคลิปสั้นมาลงให้เบิ่ง ภาพบรรยากาศตอนตะเว็นตกดินอยู่อ่างน้ำซวงนี่โคตรงามเลยท่านผู้ชมเนาะ ใผอยากเห็นใผอยากเบิ่ง กดไลค์กดแชร์กดติดตามคลิปนี้ให้เจบ่าวลาวแน่ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี